ท่านผู้ฟังทั้งหลายทุกท่านทุกคน ก็มาพบมาปะกันอีกเช่นเคย ในรายการปกิณกะแห่งธรรมะ สัพเพเหระ เป็นประจำทุกวัน ในเวลาเดียวกันนี้ และก็ทางสถานีวิทยุแห่งนี้ รายการนี้ญาติโยมออกรายการสด เวลาตี 5 ณ ทางสถานีวิทยุ คลื่น 92.25 95 บันทึกไปออกในตอนกลางประมาณเที่ยง แปลว่า 104 หรือ 92 แต่ไปออกในตอนเย็นอีก ประมาณ 6 โมงเย็น ถ้าเป็นวันเสาร์ ก็ไปออกที่สถานีวิทยุ มก. 6 โมง 30 นาทีทุกวันเสาร์ ฉะนั้นญาติโยมท่านผู้ฟังที่ติดตามฟังรายการนี้ บางท่านก็แจ้งว่าฟังเวลานั้นเวลานี้ ก็ต้องขอขอบใจ ในน้ำจิตน้ำใจของญาติของโยมทุกท่านทุกคน ที่ติดตามฟังรายการนี้มาด้วยดีตลอด คือรายการปกิณกะแห่งธรรมะสัพเพเหระนะ วันนี้ตรงกับวันจันทร์ ทุกวันจันทร์นี้อาตมาก็จะนำญาติโยมไหว้พระสวดมนต์ ถวายเป็นพระพรชัยมงคล แด่พระบาทสมเด็จพระเจ้าอยู่หัว หรือพระเจ้าแผ่นดินของพวกเราชาวไทย ซึ่งในปีนี้พระองค์ท่านนั้นน่ะ มีอายุอานามได้ 6 รอบ 72 พรรษา 72 ปี จะครบในวันที่ 28 เดือนกรกฎาคม พุทธศักราช 2569 2567 เอาละ ต่อไป เอามาไหว้พระสวดมนต์กัน ตั้งใจเนอะ Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. กราบพระพุทธ Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. กราบพระธรรม Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. กราบพระสงฆ์ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā viriyampīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ, maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Yandunnimittaṃ avamaṅgalañca, yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca, yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca, yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Mahāvajirālaṅkārano dhāyānaṃ dhammagatiyo, mahāpuñño mahātejo khantimettātidhammiko, sambuddhamamako uggaho sāsanassupaṭṭhāpako, dāyarātassa atthāya karaññāni pakubhate, bhikkhusāsanakiccesu saṅgaṇhāti visesato, upaṭṭhampati tesañca piṭakattayasikkhaṇaṃ, cittena sādhukārāya laddhe sacchanthakārino, kāreti vuḍḍhibhāvāya laddhassa ca pajāya ca. Ete cattābalāni yesaṃ hitakara sucetasā, tato vādaye kā sabbe samaggā santi jīvino. Bhiyyo etaṃ piyāyanti bhavanti dhalapattikā, sāmaggiyā ca sabbesaṃ dāyādeso virocati. Nānādesesu paññāto nibbhayo nirupaddavo, idāneso mahārājā dvesattatissamayuko. Idise maṅgale kāle te massa jayamaṅgalaṃ. Ratanattayānubhāvena ratanattayatejasā, paramenthamahārājā dhāyānaṃ nandivaḍḍhano, cirañjīvatu dīghāyu vaṇṇo peto sukhethito. Balūpeto ca sabbattha pappato pappotu sabbamaṅgalaṃ. Sirīrajje patiṭṭhātu niccaṃ bhadrāni pisatu. Sabbe mahiddhikā devā abhipālentu naṃ sadā. Cirantedatu lokasmiṃ sammāsambuddhasāsananti. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. ด้วยวาจาอันศักดิ์สิทธิ์แห่งหมู่นี้ ขอถวายพระพรชัยมงคลแด่องค์พระบาทสมเด็จพระเจ้าอยู่หัว ในพระชนมายุครบ 6 รอบ 72 พระพรรษา ขอให้พระองค์จงทรงมีพระสุขภาพพลามัยอันแข็งแรง ทรงมีพระเกษมสำราญ ขอให้พระองค์จงทรงมีพระชนมายุ ยิ่งยืนนานได้ 120 พรรษายิ่งๆ ขึ้นไป Dīghāyuko hotu mahārājā. ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันว่าเดี๋ยวนี้ แถวบริเวณวัดหนองตองใกล้เคียงตะวา มีฝนตกเมื่อตอนกลางวันนิดหน่อย ตกค่ำมืดมาก็ตกลงมาแถม แต่อากาศลมปกติ อุณหภูมิตะวานี้ 38 องศา แต่ปัจจุบันว่าเดี๋ยวนี้ 20 องศา ญาติโยมท่านผู้ฟัง ตะวานี้ฉันเจ๊าแล้วก็ ออกไปผ่อศาลา เขาเทคานกุฏิ แล้ววันนี้จะถม และจะเททับ ในเนื้อที่ 20 ตารางเมตร แล้วก็ดีบ่ดี วันนี้ก็อาจจะได้ปกเสาขึ้นตวย ต่อจากนั้นก็กลับมาวัด ฉันเพลเรียบร้อย บ่ายโมงบ่ายสักหน่อยก็ออกจากวัดไปที่วัดพระสิงห์วรมหาวิหาร ไปเจริญพุทธมนต์เสกน้ำศักดิ์สิทธิ์ เพื่อถวายแก่องค์พระบาทสมเด็จพระเจ้าอยู่หัว ณ ที่พระวิหารหลวงวัดพระสิงห์วรมหาวิหาร แต่วานี้ตุ๊เจ้าเจริญพุทธมนต์ 73 ตน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอเจิญร่วมถวายเตียนพรรษาประจำปี 2567 ของเครือข่ายคลื่นสีขาว เจียงใหม่ เจียงฮาย หละปูน ลำปาง แป้ น่าน และพะเยา เนื่องด้วยคณะสงฆ์พระนักเผยแผ่ธรรมะ เครือข่ายคลื่นสีขาว และคณะศรัทธาพุทธศาสนิกชน ถวายเตียนพรรษา ประจำปี 2567 จะนำไปถวายวัดต่างๆ จำนวนเก้าวัดในพื้นที่ภาคอีสาน ในวันที่ 23 ถึง 25 สิงหาคม 2567 โดยจะออกเดินตางในวันที่ 23 สิงหาคม 2567 เวลาตี 4 ในโอกาสนี้ จึงขอเชิญชวนพุทธศาสนิกชนทุกท่านได้ร่วมพิธีหล่อเตียนพรรษา และร่วมอนุโมทนาบุญไปด้วยกัน เพื่อส่งเสริมพระพุทธศาสนา และวัฒนธรรมประเพณีอันดีงามต่อไป วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ขอเชิญร่วมโครงการสร้างพระเจ้าตาเขียวจำลอง เนื่องในโอกาสมหามงคลเฉลิมพระชนมพรรษา พระบาทสมเด็จพระปรเมนทรรามาธิบดี ศรีสินทรมหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว ทรงเจริญพระชนมพรรษา 6 รอบ หรือ 72 พรรษา ในวันที่ 28 กรกฎาคม 2567 ในการนี้ทางวัดบ้านเหล่าพระเจ้าตาเขียว นำโดยผู้ช่วยศาสตราจารย์ ด็อกเตอร์ พระครูภาวนาโสภิต พระวิปัสสนาจารย์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว มีดำริพร้อมกับคณะกรรมการ และไวยาวัจกร และญาติโยมที่มาอุปถัมภ์ มีความประสงค์จะหล่อองค์จำลองพระเจ้าตาเขียวขึ้น เพื่อเฉลิมพระเกียรติในงานมหามงคลดังกล่าวนี้ โดยองค์จำลองของพระเจ้าตาเขียว มีขนาดความกว้างของหน้าตัก 9 ฟุต 6 นิ้ว ซึ่งกำหนดจะเททองหล่อในวันที่ 18 กรกฎาคม 2567 เวลา 16 นาฬิกา 19 นาที เรียนเชิญผู้ที่มีจิตศรัทธาร่วมทำบุญ ติดต่อสอบถามได้ที่เบอร์โทรศัพท์ 0969525159 วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เนื่องในโอกาสพระราชพิธีมหามงคลเฉลิมพระชนมพรรษา 6 รอบ 28 กรกฎาคม 2567 รัฐบาลขอเชิญชวนหน่วยงานภาครัฐ ภาคเอกชนและประชาชน ร่วมแสดงความจงรักภักดี และสำนึกในพระมหากรุณาธิคุณ ด้วยการจัดตั้งโต๊ะหมู่ประดิษฐานพระบรมฉายาลักษณ์ พระบาทสมเด็จพระเจ้าอยู่หัว พร้อมเครื่องราชสักการะ ประดับธงชาติไทย ธงตราสัญลักษณ์ และประดับผ้าระบายสีเหลืองร่วมกับผ้าระบายสีขาว ตามอาคารสถานที่ของหน่วยงานและบ้านเรือน พร้อมทั้งจัดกิจกรรมจิตอาสา บำเพ็ญสาธารณประโยชน์ เพื่อสืบสานพระราชปณิธาน และบำเพ็ญสาธารณกุศลถวายเป็นพระราชกุศลตลอดปี 2567 พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะ เบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึง